한번 주시겠습니다. 제가 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 네. 거기 꽃밭에 진딧물이 하나 꼈네. 꽃밭에 진딧물. 아니 돈 달라는 게 아니라 드리려고. 그거 얼른 주워라. 틈이 없었어요. 그래요, 주세요. 그래, 갖고 나온 거 도로 갖고 가면 똥구멍이 털나잖아. 그치요? 네, 이번에는 제가 이제 아까 말씀드린 대로 둘이서 북장구를 한번 칠 겁니다. 북장구 한번 치는데, 아까 우리 뒤에 전파리 아니 저기 누구야 우리 오늘 왜 저렇게 하고 왔냐 재수없게. 왜? 진짜 얼굴 봐봐. 여자로 저기 여자로 핫단이 일로 와봐. 핫단이 여자는 진짜 이 정도 돼야 돼. 그건 여자로 그렇게 하면 안 돼. 남자들한테 진짜로 남자들을 모욕하는 거요. 연순아 비저 꿈에 나올까봐 무서워. 봐봐. 그래도 매력 있잖아. 얼굴 돼지, 몸매 돼지, 다리도 돼지, 키 돼지, 다 되잖아. 노래 돼지, 들어가 돼지. 매력 있어요. 그죠? 인간성도 좋고, 무엇보다도 요게 무겁네. 요게. 남자는 이것도 무거워야 되고 이것도 무거워야 되고 이거 얼얼합니다. 여기도. 근데 자기 몸을 저렇게 망가뜨려서 공연하시는 남자분 요즘에 없어요. 다 멋있고. 여자도 마찬가지야. 여자도 각설이라면은 각설이답게 이렇게 입어야 되는데 요즘에 세대가 그러질 않아. 이쁘고 멋있어야 돼. 인기가 있어. 그래요 안 그래요? 그런데 저도 이렇게 입고 있지만 각설이는 각설이 다워야 돼. 우리 전파리 본관이 얼마나 거지 같습니까? 뭐래도 거지 같잖아. 뭐 아니요? 꽁이다 씨. 아니요? 그럼 그래야 돼요. 옷을 뭐 거지같이 입었다고 그래서 뭐 거지 같고 이게 아니야. 무조건 멋있어야 되는 거야. 그치? 안경을 다 쓰니까 무조건 멋있는 거구나. 잠시 후에 이제 전파리 본관님이 나오는데 저도 밥벌이를 해고 들어가요. 이거 하는 거는 다 우리 거 아니고 여기 시커먼 옷 입은 양반들이 다 가져갈 거야. 맞지? 네 아니고 응이라 그래. 맞지? 그래 다 가져갈 거야. 이거 그대로 가져갈 거야. 나는 뭐야? 고로 물건을 팔아야 먹고 사는 여자. 각설이 품바. 그래서 저는 그냥 이거를요 선전하지 않고 태반 비료입니다. 태반, 돼지 태반, 돈 태반 3개 들어서 여러분이 사시려면은 이거 얼마죠? 3만원이죠. 3만원이요. 저기 3개 들어있어요. 이 안에가. 근데 여러분이 사시려면 3만원인데 우리가 파는 건 얼마? 딸랑 만원. 내가 여지껏 공연이 딸랑 만원어치 안 돼? 되잖아. 맞아요 안 맞아요? 자, 딸랑 만원. 요거는 행주비누. 행주. 우리 흰옷. 그죠? 흰옷. 양말. 행주. 싱크대. 그리고 뭐 가스레인지 후드. 모두 다 잘 되는 행주비누 3개. 요것도 3만원인데 우리는 딸랑 얼마? 만원. 선전 끝. 이렇게 선전 끝. 저희들이 파는 물건이 한 5~6가지 있어요. 섬유향수. 마른 옷에 뿌려서 입는 섬유향수. 이런 땀 냄새 제거. 우리 신발장, 옷장, 그리고 또 어디야? 저기 이불장, 그리고 커튼이요. 여러분이 집에 가서 냄새 맡아봐. 어마어마한 냄새 납니다. 쩐네. 자, 요렇게 생겼어요. 마른 옷에 그냥 외출할 때, 요즘같이 비가 칙칙 많이 오는 날은 있죠? 빨래를 말려도 쿰쿰해. 그런 날은 외출할 때 앞뒤로 한 번씩만 뿌려갖고 입고 나오세요. 그러면 어떻게? 냄새 싹 가십니다. 요거는 체리향. 젊은 학생방에 18살, 19살, 13살부터 뿌려주면은 학생들 머리가 맑아져 집중력도 향상되는 요 300ml에 딸랑 만원. 요거는 다우니 향이에요. 중후한 향, 럭셔리한 향입니다. 요 같은 향이라도 요거는 또 우리 여성분들이 이거 뿌리면은 신랑들이 밤마다 침대 위로 올라오라고 그런다. 요것도 같은 가격 만원. 제가요 잔잔한 노래를 하나 하고 있을 테니까 여러분들 하나씩 그냥 속았다 생각하시고 갖다 놔보세요. 제 얘기 할 겁니다. 너무 좋다고. 저희들 파는 물건 중국산 전혀 없어요. 다 우리나라. 요거는요 더 허브샵입니다. 더 허브샵 거.
여러분 매장 보신 분 계실 겁니다. 더 부샷 거고요. 요거는 성원 화장품 거. 행주비누, 태반비누. 그래서 한 바퀴 돌아볼 테니까 노래는 님의 향기 주실래요? 님의 향기. 네. 잔잔하게 그거 하나 하면서 여러분 사랑을 듬뿍 받아보겠습니다. 선전 들어주셔서 감사드려요. 고맙습니다. 우리 예쁜 핫따님하고 우리 봉이님이 이렇게 다니실 거예요. 하나씩만 사랑해주세요. 내가 나가면은 또 여러분 저기 돈 나온 거부터 하나씩 사랑해주시고 감사하겠습니다. 고맙습니다. 사랑합니다. 감사합니다. 이제 판매하시는 우리 단원님들 들어오세요. 네, 들어오세요. 또 매일매일 저희들을 보고 있는데 안 사신 분이 어디 있겠습니까? 그러나
여러분들 그냥 사랑으로 하나씩 사랑해 주시는 거예요. 사랑으로, 정으로. 예, 예. 고맙습니다. 감사합니다. 이번에는 제가 특별한 인사를 드리겠습니다. 사신 분들에게만 감사하다고 차려. 아이, 깜짝 놀랬지요. 진짜로, 아니, 안 사셨어도 감사한데, 사신 분에게만은 진짜 큰절이라도 하고 싶어요. 너무너무 감사드립니다. 여러분의 사랑이 저희를 크게 만드는 것 같아요. 감사드려요. 알았죠? 고맙습니다. 알겠죠? 그리고 오늘 사실은요 생일이 내일이에요. 내일인데 오늘 이렇게 우리 또 회원님들 많이 계실 때 깜짝 촛불을 한번 켜주고 싶다고 그래요. 저희 단원 막내둥이 오늘 생일이에요. 내일이 생일인데 오늘 깜짝 촛불 한 번만 켜겠습니다. 저희 막내둥이가 누군지 아세요? 네, 맞아요. 나이예요. 나이는 누구 아들이에요? 네, 제 아들이에요. 제가 낳지는 않았어요. 그렇지요? 어떤 분이 오늘 그런 문의 전화를 했습니다. 고화자님 아들이냐고 혹시 오셨나요? 그분 전화하신 분? 아까 전화하신 분? 네, 맞아요. 고화자 아들 맞아요. 그런데 왜 그렇게 잘생겼냐고. 네, 고화자님 남편이 잘생기셨냐고 물어보더라고요. 네, 엄청 못생겼습니다. 예. 전화하신 분 오셨네요. 그죠? 제가 거짓말은 아니죠. 네, 아까 전화로 하셨는데 와주시면 감사드려요. 네, 혹시 뭐 하나 사셨어요? 비누? 오케이. 그래요. 자, 우리 잘생긴 남자 누구야? 자, 해피 버스데이. 예. 내가 껴야 돼요? 내가 개모라, 저는 개모라 껴야 된답니다. 내 아들이에요, 라이가. 예. 진짜 아들. 제가 한 번도 생일 파티를 해본 적이 없어. 여름 생일이고 늘 행사에 바쁘다 보니까 16년 동안 미역국을 끓여본 적이 없었어요. 그런데 11년 맞네. 근데 나는 16년 됐으니까 내가 집구석으로 안 들어갔잖아. 둘이 닮았어요? 안 닮았어요? 닮았어요. 그런데 올해는 우리 라이가 미역국을 먹었어요. 여친께서 차려줘가지고 먹었습니다. 이거 좀 씌워줘봐. 이 새끼야. 쌍새끼야. 아유, 이지랄이라니까. 잘 좀 해봐. 창피하잖아. 네. 자, 우리 회원님들 감사드리고 여기 박수 한번 쳐주시겠습니다. 자, 라이의 36년 36번째 생일 축하 좀 해주시기 바랍니다. 빵빠레. 이거 불도 안 켜고 축하했죠? 바람 불어서 안 킨 거예요? 그래요. 에이, 왜 나오세요? 선물이에요? 뭐야? 어머. 그러면 있잖아, 생일 축하 그 노래 좀 줘봐봐요. 생일 축하. 아니 말고. 왜 태어나니 말고. 노래가 있어야지. 생일 축하합니다. 나야, 이거는 저기다 안 넣어도 돼. 너 가져. 생일 축하합니다. Happy birthday to you. Happy birthday to you. 아직 안 가셨네. 감사합니다. 짝꿍 어디 갔어요? 선생님 어디 가셨어요? 선생님 그쪽에. 네. 감사합니다. 네. 세봐. 좋겠다. 일절만 하겠습니다.
떠나갈 때 오라는 세상 소리 내가 세상에 첫선을 보이는 바로 오늘이다 우리 동시 기억나 하얀 그 얼굴이 네가 세상에 첫선을 보이는 바로 오늘이다 하루는 말도 안 맞다 구름은 너무 떠나가 너의 처음 소리는 너무너무 겉돌았다 꿈속에 용이 하루도 말거리만 네가 세상에 내려놨다가 바로 오늘이다 둘둘 서리가 싹 아이고 됐습니다. 너네 진짜 행복하다. 엄마가 이런 노래도 불러주고 우리 라이가 감사하다고 한 말씀 드리세요. 아까 이거 선생님 선물 주신 거예요? 감사합니다. 이렇게 생일 축하해주셔서 너무 감사드리고 우선 저를 이렇게 태어나게 해주신 저희 고아자 엄마께 너무 감사드리고 이렇게 훌륭한 직업을 갖게 해주신 저희 단장님께 너무 감사드립니다. 그리고 저희 구행동 저희 팬카페 회원분들 너무 감사드리고 그리고 저희 정사리님 팬카페 회원님 너무 감사드립니다. 감사합니다. 감사합니다. 네, 그래서 요거 이제 하지마 저기 업어주라고? 나를? 아 뭘 업어주긴 집에서 맨날 업어주는데 업어줄게요. 야 저질 하체다 저질 하체. 야 장난인 거지? 여기서부터 조금만 자 아름다워요. 그럼 아들 각설이 시키세요. 자 우리 그래서 라이하고 둘이서 요거 복장부 한번 하겠습니다. 여러분의 감사하는 마음으로 목소리가 크게 나요. 높이긴 한데. 자, 이번에는 이렇게 바꿀게요. 엄마와 아들 둘이 치는 걸 이렇게 바꿀게요. 저기 요거 주세요. 네, 마이크 때 여기다 놓고 음악 맞춰 놓으셨나요? 자 요거 밑으로 내리시고 내가 북부터? 네. 자, 박수하고 함성 한번 주세요. 박수! Hey.
마이크가 붕붕, 마이크가 붕붕. 마이크가 와서 인사하시고 우리 라이에게 박수 한번 주세요. 이게 감사합니다. 라이야, 이거는 난타 쳐서 준 거니까 여기다 두는 거야. 이건 공과사는 정확해야 되잖아, 맞지요? 이거 왜 그러냐, 그냥 가지라고 그러지. 라이 이제 내려가도 되죠? 한 곡만 하고요, 마무리하고 그래요. 사실은 제가 솔직히 말하면 밤마다 울어. 라이 때문에 내가 왜 이 힘든 험난한 고생되는 이런 곳에 귀한 아들을 데리고 나왔나. 그런데 제가 이렇게 열심히 고생해서 땀 흘려서 돈 벌어서 자기 키운 거를 보여드리려고 처음에 장난으로 데리고 나왔다가 이렇게 몇 년, 11년이라는 세월을 지내버렸네요. 근데 어머니들이 그럴 거야. 아이고야, 전화 개고생하고 살지 뭐 하려고 저 잘생긴 놈을 여기다 들여다 놨노. 그래서 제가 좀 있으면은 제가 청와대로 들어가요. 예, 청와대. 강남에 보면은 청와대 식당이라고 있더라고. 거기 주방장. 직업이 기천이 없다는데 있더라고. 그래서 저희는 그냥 이런 땀 흘려서 열심히 사는 모습 아름답구나 그러고 박수 한번 주세요. 아름답구나. 네. 사기 안 치고 열심히 살겠습니다. 노래 하나 마지막으로 무슨 노래 할까 한번 써봐. 화등이요? 이 화등하면 안 되고요. 화등은 이따가 밤에 해드릴게. 고맙소? 아니요, 고맙소 아니고 빠른 노래 한번 하고 가겠어. 그러면은 있잖아, 한 번만. 네, 한 번만. 한 번만이라는 노래 아시죠? 체이씨 노래. 한 번만 내 이름을 불러주세요. 그렇지. 아이고, 센스쟁이들. 자, 준비되는 대로 뮤직 스타트 가자. 예헤. 자, 이 곡이 끝나면 여러분 또 사랑하는 누가 나와요? 정팔님이 나오십니다. 정팔님. 박수. 그리고 이 노래 하는 동안 혹시 여시라도 먹으려나? 예. 자, 여신은 음력 6월에 먹는 거예요. 음력 6월에. 알았지? 오늘 2월달 됐지? 네, 가자. 사랑합니다. 영광씨는 그렇게 언제부터 이러고 당신을 사랑했어도 하지만 한마디만 너무 돌아서는 내가 바보야.
감사합니다. 고맙고요. 더우신데도 이렇게 많은 성원에 감사드리고 고맙습니다. 지금부터는 우리 전팔님 세계적인 슈퍼스타 그 이름 하야 고하자. 그랬어 왜 그래? 자 우리 전팔님 나와서 정말로 열심히 응원 신나게 잘해달라고 여러분 함성과 박수 소리 질러주시기 바랍니다. 자 다같이 함성과 박수 전팔님을 한번 모셔봅니다. 함성과 박수. 지금까지 저는 누구? 고아자였습니다. 감사합니다. 고맙습니다. 쌩이요. 속삭이나